참만남, 참문화유산, 설화와 자연의 길 대한민국의 자연유산에서 제주도를 빼놓을 수 없지! 용머리해안, 산방산, 마라도 천연보호구역, 중문, 대포해안, 주상절리대, 쇠속각, 선울리, 검은오름, 성산일출봉 천연보호구역, 마지막으로 만장굴! 용의 머리를 닮은 용머리해안에서는 절벽에 새겨진 시간의 흔적 따라 절로 겸손해질 거야! 해안을 따라 병풍처럼 둘러져 있는 중문, 대포해안의 주상절리대로 고고! 제주도의 오름 중에는 세계자연유산으로 등재된 오름이 있어! 바로 검은오름이야! 세계적 규모의 용암동굴인 만장동굴에도 안 가볼 수 없겠지? 아름다운 섬과 전설을 품은 세계유산! 설화와 자연의 길에서 힐링해보는 건 어때?